ผม มื้อนี้นะครับ ได้มาติดตามถามไถ่คุณพ่อครับ อีกท่านหนึ่งที่ใช้ผลิตภัณฑ์เสริมอาหารแฮปปี้วันนะคุณพ่อ คุณพ่อครับ สวัสดีนะครับผม ครับ คุณพ่อมีอาการเป็นจั่งใดครับ สุขภาพเป็นโรคไตบ่ เป็นโรคไตครับ เป็นมากี่ปีคุณพ่อ เป็นมาจะ 7 ปีละ 7 ปีแล้ว ครับ ฟอกไตประจำเนาะ ฟอกประจำบ่ได้ขาด เดือนหนึ่งกี่ครั้งครับ เดือนหนึ่งก็แปดครั้ง แปดครั้ง อาทิตย์ละ อาทิตย์ละสอง อาทิตย์ละสอง ครับผม ก็รู้สึกแต่ก่อนนี่รู้สึกเมื่อยบ่ เมื่อย เมื่อยเลย พอมากินเสริมอาหารแฮปปี้วันเป็นจั่งใดครับพ่อ มีแฮงขึ้นมาเลย หน้าตาก็แดงเปล่งปลั่ง ครับ กินข้าวก็แซ่บเลย แต่ก่อนนี่ฟอกนี่จะมีอาการเมื่อยเนาะ เมื่อยได้ ฟอกมาเมื่อยเลย อันนี้พอมากินเสริมอาหารแฮปปี้วันเป็นจั่งใดพ่อ มีแฮงขึ้นมาเลย โอ้ ร่างกายเปลี่ยนแปลง เปลี่ยนแปลง ครับผม แขนขาก็มีแฮง แต่เก่าล่อยแข้งล่อยขา แล้วก็สุขภาพอย่างอื่นนะคุณพ่อ เป็นเบาหวานความดันล่ะ เป็นจั่งใดปัจจุบันนี่ บ่มีปานใด ความดันก็บ่มี ธรรมดาอยู่ เบาหวานก็บ่มีบ่ เบาหวานก็ประมาณ 109 110 ก็มันธรรมดา ธรรมดา แต่ก่อนน่ะ แต่กินยาโรงพยาบาลบ่ 160 70 เกือบ 200 แต่เก่า ปัจจุบันได้กินยาเบาหวานบ่ครับ บ่ได้กิน เลิกละ บ่ได้กินเนาะ ครับผม เพราะว่ากินยาตัวนี้เบาหวานสิหายเลย คือเบาหวานเพิ่นดีขึ้นเนาะ เป็นปกติ ครับผม ดีขึ้น ครับผม คุณพ่อฝากสำหรับผู้ติดตามนี่นะครับ ฝากบอกแหน่ ผู้ใดเป็นโรคคือคุณพ่อนี่ เออ เข็นผู้ใดเป็นโรคไตนี่นะ ทดลองมั่งเด้อ แฮปปี้วัน ดี แฮปปี้วันครับ ครับ ยกกล้องนะคุณพ่อ ครับ ดี ดีครับ ดี แบบนี้ครับ โอ้ ครับผม รับประกันเลย รับประกันเนาะ ครับ รับประกัน คุณพ่อกินแล้วรู้สึกว่ามั่นใจบ่ มั่นใจเลยนี่ ครับ ผมเที่ยวกินประจำเลย ขอบคุณหลายๆ นะครับผม ครับ ครับ ครับ